Welcome to ফেরদৌসির শখের বাগান। ওয়ালাইকুম সালাম, কিতা বড় মামা? রাইট, একটা আজব কাণ্ড। ইংল্যান্ডের বুকে আপনার আমের একটা চারা আমার বইনে আবিষ্কার করছইন। So she is the first one to do this. এর আগে হয়তো কেউ আমের চারা করার সফল অইছইন না, কিন্তু আমার বইন ফেরদৌসি বেগম তাইন আমের একটা চারা সফল অইছইন। এবং তার পাশে আর একটা আছে, ও দেখউক্কা, ইটা কাঠল নায়নি? বাংলাদেশি কাঁঠালের একটা চারাও উৎপাদন করা অইছে। তো সকল এই চারাগুলার লাগি দোয়া করবা, যাতে উনি সফল হতে পারেন। সো আমের আসলে খুবই সুন্দর লাগছে যে প্রথম একটা জিনিস আবিষ্কার করা অইছে যে ইংল্যান্ডেও আমের চাষ করা যাইব। রাইট, বর্তমানে আমরা তান ইয়ত, গ্রিন হাউসো ঢুকরাম। ইখানো ফয়লাই দেখউক্কা, গ্রিন হাউসটা বানানি অইছে অনেক কষ্ট করিয়া, অনেক পয়সা খরচ করিয়া, কিন্তু অইলো গি নাগামরিচ, টমাটো, ইটা আঙ্গুর নি? এর এই দেখউক্কা, আঙ্গুরের গাছ, ইখানো আঙ্গুর এখনো কাঁচা রইছে, পাকছে না। অবশ্যই আগামীতে পাকবো এবং সকলরে দাওয়াত দিমু আইয়া। এক জুটুই ধরছে, না গাছটা ছোটো। ইটা ভাইন গ্রেপস, সকল আইবা খাওয়ার লাগি। অ্যান্ড অইলো গি বাংলাদেশি উরির গাছ, চারাগুলা। আর ইগুলা অইলো ডেঙ্গা বা ডুগি যেটা কইন, যেটা অখন পানি দেওয়া অইছে, এর লাগি একটু ভিজা। ডুগি, ডুগি, ডুগি। আরেকটা জিনিস আপনারা ইখানো খেয়াল করবা আছে, এই যে ইটা, ইটাও কিন্তু আমরা বাংলাদেশের যেটা বড় ধনিয়া পাতা কইন, যেটা চাটনি বাটনি দিলে খুবই ভালা ঘ্রাণ মিলে। ইটাও ডুগি। আর this is a লাউ গাছ, এই লাউয়ের ফুল, উরি গাছ, লাউ গাছ, শশাও ধরছে, আপনারা দেখতা পাররা। বাংলাদেশি খিরা নি? Right, this is Bangladeshi খিরা, ইটা শশা নায়, খিরা। অইলো গি শশার গাছ, ওটা অইলো শশার গাছ, ও দেখউক্কা ফটো টু লাগাইল আছে। রাইট, অইলো গি আরো ডুগির বাগান, যেটা আমি নিমু নিয়া ইলিশ মাছ দি খাইমু, ফ্রেশ। টমাটো ধরছে, আর আমার বাগনিন তারা ফালার। ইটা কিতা? ও দেখউক্কা ধনিয়া পাতা, ধনিয়া পাতা, ইখানো ইয়ে করা অইছে, ফুল আইছে। অইলো গি আর একটা গাছ, যেটার মাঝে পিয়ার ধরছে, এখনো খাওয়ার যোগ্য অইছে না, আরো কয়েক মাস বাদে। আর এগুলা আলু এবং আলুর ফুল। ভাই ও বন্ধুরা, this is কলম শাক, বাংলাদেশি কলম শাক, অবশ্যই আপনারা পরিচিত আছইন। আর ইটা অইলো আজব একটা জিনিস, মিষ্টি আলু যেটারে কয়, গদা আলু। And this is কই শাক, ছালের মাঝে তাইন রাখছইন, যাতে কই শাকটা বেশি আলো পায় এবং তাড়াতাড়ি বড় অয়, আর তাইন শাক খাইতা পারইন কই শাক এই পাতা দিয়া। রাইট, এখন আমরা যাইমু আফ্রিকার নাগা, অইলো আফ্রিকার নাগা, কিছু কিছু নাগা ধরছে, ও দেখউক্কা আপনারা, ফুলও আছে। আর পাশে অইলো গি বাইঙ্গন, যেটা কালা বাইঙ্গন, বেগুন, যেটাই আপনারা কইন, এই বেগুন ধরছে, আপনারা দেখউক্কা। ইটার মাঝে হয়তো ইটা একটু আগে লাগানি অইছে, বেগুনগুলা ধরছে। ও, ইটা তো কাটাও আছে। ও দেখউক্কা বেগুন, ও বেগুন। আজব ঘটনা অইলো যে ইয়র চারাটা যে অইছে, আর অইলো গি আপনার বাংলাদেশি কাগজি লেবু, কাগজি লেবুর চারা, এখনো ইটা প্রাইমারি পর্যায়ে আছে। আগামীতে ইনশাল্লাহ ইটা আরো বড় অইবো। অবশ্য ইটা সম্ভবত ইটা আরো বড় ছিল, তারা কাইট্টা ইটারে ছোটো করিয়া রাখছইন for some reason. Right, অইলো টমাটোর গাছ। আর একটা আজব জিনিস, এই দেখউক্কা আমাদের কচু, বাংলাদেশি কচু মুখি থাকি, কচুর মুখি থাকি কচু ফলানি অইছে একটা টবের মাঝে, যার মাঝে ও দেখউক্কা পানি, ও অউ দেখউক্কা, ফানিয়া নড়াচড়া করের। রাইট, অইলো পেঁইজের গাছ। This is লাউ গাছ। দেখউক্কা, চাইনিজ কুমড়া যেটা, লাউ। এইটা, অউ আরোকটা অইলো আলু, স্ট্রবেরি। আর ফাইনালি ইখানো আছে আইপলের একটা গাছ। প্রচুর আপল আইছে, কিন্তু অনেকটা আসলে ছোটো থাকতে বাতাসে মাটিতেও পড়িয়া গেছে। ধনিয়া গাছ, ধনিয়া আসলে ফুল আইছে, তারপরও খুবই ঘ্রাণ ধনিয়ার মাঝে। ধনিয়া, তারার এক জিনিস, এই যে ধনিয়া ফলাইন, তারার ধনিয়া কিন্তু কিন্না খাইন না, তারা ধনিয়া অউ ইয়ে থাকি বার করিয়া নিজে কুটিয়া ইটারে ইয়ে করইন, ব্লেন্ডারের মাঝে দিয়া কুটিয়া তারা ধনিয়া আর কিনা লাগে না। আগামীতে তারা কইছইন জিরাও চাষ করবা, আর মরিচ তো আছে। অইলো গি একটা উড়ি গাছ, ইটা আপনারা দেখতা পাররা ফুল আইছে, এখনো উড়ি ধরছে না। তো ধন্যবাদ ফেরদৌসি বেগমের শখের বাগান দেখার জন্য, আপনারারে সালাম।